Practice. 형용사를 꾸미는 부사. 이. 약간 크다. 요디얼 따. er. 아주 가볍다. 헌 칭. 산. 제법 두껍다. 틱허우. 시. 약간 밝다. 요디얼 맹량. 워. 매우 많다. 헌두어. 류. 꽤 시원하다. 틱 량퀄이. 치. 너무 춥다. 타이 른. 바. 조금 빠르다. 요디얼 콰이. 지옥. 조금 느리다. 요디얄 만. 시. 너무 낮다. 헌 띠. 시. 꽤 무겁다. 틱종. 시. 너무 무겁다. 타이 해안. 12분. 시. 퍼 proverb.